출발하면 됩니까? 네, 출발하시죠. 예, 가능하면 천천히 좀 가주시면 그럴게요. 그럼 요금은 누르고 갑니까? 그냥 갑니까? 요금요? 예, 아, 누르셔야 돼요. 상관없죠? 예, 상관없어요. 예. 저희 고정으로. 예. 아이고. 요즘 그 일주일에 며칠 일하십니까? 저 같은 경우 5일 일하고 하루 쉬고 5일 일하고 하루 쉬고 이래가지고 아, 예. 한 달에 25일 일하게 되어 있습니다. 예, 대구에서는. 예. 대구도 요즘 택시 어려우시죠? 대구가 지금 택시가 많이 어렵습니다. 이게 예. 뭐 달리 어려운 게 아니고 지금 네. 택시 발전법에 의해 가지고 택시 기사들한테 좀 잘해주려고 하셨는데 네. 실질적으로 너무 택시 기사들의 입장은 별로 모르시는 것 같더라고요. 아, 그래가지고 지금 오히려 작년보다 훨씬 더 수입이 떨어질 가능성이 훨씬 더 있습니다. 그렇습니까? 예. 지금 대구도 택시가 과잉이죠? 예, 숫자. 대구가 택시가 지금 한 16,000대 정도 있는데 가능하면 왼쪽으로 바짝 붙으시고. 네. 인구로 따지면 엄청나게 좀 많다고 하죠. 그래서 지금 줄이고 있다고 하는데 아직까지는 뭐 예산 때문에 잘 되고 있지는 않는 것 같습니다. 이게 택시가 잘 되려면 사실은 이렇게 그 서민 경제라 그래야 되나요? 그 뭐 하여튼 장사하는 분들이 일단은 좀 잘 돼야 택시도 많이 타고 그러는 거 아닌가요? 예, 보통 뭐 경기의 바로미터가 택시라고 많이 이야기를 많이 하는데 네. 실질적으로 택시를 많이 타시는 경우에는 네. 뭐 아무래도 이동도 많이 하시고 그다음 음식도 드시러도 많이 가시고 뭐 이러니까 그렇죠. 전반적으로 경기가 좋아야만이 택시도 많이 타지 않겠나 하는 그런 생각은 있습니다. 네. 또 현실적으로 또 그렇기도 하고요. 요즘 대구 민심에 대해서 좀 네. 어떻게 좀 요즘 원래 대구가 정치 도시잖아요. 네네. 그래서 뭐 대구 분들끼리는 정치 얘기 되게 많이 하는 편 아닌가요? 대구 분들은 뭐 흔히 뭐 보수적이라고 이제 많이들 말씀하시죠. 네. 근데 제가 택시를 하다 보니까 네. 이제 손님들의 그 정치 이야기도 많이 듣게 되고 그렇습니다. 네. 그러시죠. 그런데 이제 대구 분들은 아무래도 보수 쪽에 가까우신 분들이 한 70% 정도, 그다음에 네. 진보나 보수 중도가 네. 한 30% 정도 되시는 것 같아요. 예. 택시 타고도 요즘 뭐 이렇게 막 비판하고 분노를 일으키는 분들 많죠. 예, 그렇습니다. 뭐 택시 타시면 택시 기사들한테 이제 한풀이 같은 거, 아하, 맞아. 네, 그런 거 이제 많이 해주시는데 네. 주로 이제 대구 쪽에는 지금 여당이죠. 네. 여당에 대해서 조금 비판적인 게 좀 많습니다. 네, 그렇죠. 뭐 얼마 전에 이제 부동산 보유세 뭐 이런 거 같은 경우도 많이 이야기를 하시죠. 근데 뭐 아이러니하게도 자기가 실질적으로 부동산 보유세를 내지 않는데도 거기에 대해서 많이 화내시고 하는 거 보면 그런 정책적인 것보다는 감성적인 네. 그냥 거부감 이런 네. 것도 사실 좀 많이 있는 것 같아요. 많이 있죠. 네. 여기 지금 그 현역 국회의원들을 갈아야 된다는 여론도 높지 않습니까? 지금 일부는 네. 그러신 분들이 많아요. 네. 어떠냐 그러면 특히 젊은 여성 유권자들 분들은 네. 사실 남자분들보다 조금 이성적으로 좀 판단하시는 것 같아요. 네. 특히 이제 30대, 40대에 계신 분들은 무조건적으로 한 당만 찍어서 될 문제는 아닌 것 같다. 네. 우리도 나에게 유리한 정책에 따라 가지고 움직여야 되겠다. 뭐 네. 이런 주의 네. 그런 것 같더라고요. 그래 어느 당을 지지한다 뭐 이렇게 말씀하시는 것보다 네. 내가 지금 처해져 있는 자리
뭐 그 자리에 따라 가지고 나야 이게 가장 유리한 정책을 해주는 정당, 네. 그 정당을 지지하는 게 무조건적인 뭐 정당을 찍는 것보다 유리하지 않나 이렇게 뭐 인식하시는 분들이 조금 있는 것 같습니다. 네. 예전에 비하면. 요즘 제가 그 혁신통합추진위원장을 맡고 있는데요. 네, 알고 있습니다. 예. 대구에서도 이게 통합해야 된다는 여론은 높은 걸로 이 조사상 나타나던데 네네. 어떻습니까? 실질적으로 보수가 단합을 해야 네. 뭐 이번 이제 대구의 정서상으로는 이제 뭐 잃어버린 정권이 이렇게 이야기를 네, 하죠. 네. 그 부분을 다시 찾아올 수 있다라고 많이들 이야기하십니다. 네. 이야기하시고 대부분은 지금 이제 뭐 우리 공화당 네. 그리고 이제 유승민 네. 의원이 계신 데까지 전부 다 통합을 해보자라고 네. 하시는 분들도 있고 네. 그다음에 뭐 박근혜 대통령을 지지하시는 분들은 유승민은 절대 안 된다. 아, 뭐 그렇게 하시는 분 있고 네. 조금 더 중도에 가까우신 분들은 네. 우리 공화당이 안 된다. 맞아요. 예, 그렇게 제가 갖고 갈리시는 있는 것 같아요. 고민하고 똑같으네요. 예, 지금 우리 시민들도 대구 시민들도 그런 것 같아요. 그래서 제가 볼 때는 그래도 많은 분들이 네. 조금 서로 이해하면서 통합을 하는 게 낫지 않겠나라고 보수적인 성향을 가지신 분들은 그렇게 생각하시는 것 같아요. 네. 네. 참 이게 민심이 네. 그 박근혜 대통령에 대한 그 연민 동정 이런 것들도 있을 거고 또 이 정권 그 문재인 정부가 조금 그 뒤로 상당히 포용적이고 통합적으로 했으면은 이게 민심이 이렇게 돌아서지 않았을 텐데 대구. 네. 대구의 실질적으로 이제 민심은 대부분들이 이제 뭐 보수에 가까우신 분들이니까 아무래도 뭐 문재인 정권에 대해서 그렇게 너무 좋아하지는 않습니다. 좋아하지는 않지만 아까 말씀드리는 것처럼 무조건적인 이제 보수주의자들이 이제 많기 때문에 실질적으로 샤이 민주 뭐 샤이 진보, 이런 분들이 사실 숨어져 있다고 또 볼 수 볼 수 있어요. 있죠. 그렇죠. 그래서 이제 뭐 대구에서 가장 뭐 대구의 뭐 강남이라고 하는 그 수성구에서는 김부겸 씨가 또 국회의원 되셨고 뭐 하는 걸 보면 샤이 진보가 꼭 뭐 있다고 생각은 또 듭니다. 그때는 네. 대구도 좀 야당을 당시로 야당은 인사들 가운데도 좀 괜찮은 사람들은 키워야 된다 이런 그 여론도 그렇죠. 보수층에서도 상당히 많았던 것 같아요. 네. 수성구가 그 대구에서는 그래도 중산층들이 많이 사는 그렇죠. 지역 아닙니까? 예, 그렇습니다. 근데 어떻게 보세요? 그 이번에는 그 김부겸 의원이 또 될 수 있을까요? 그건 모르겠습니다. 예. 실질적으로 예. 지금 민주당 국회의원 분이 두 분 계신데 네. 실제 그분의 당선을 장담하기가 쉽지 않을 것 같아요. 네. 쉽지 않고 지금 진짜 모르겠습니다. 네. 특히 수성구 쪽에는 특히 민심의 손님들은 많이 돌았었다고 이야기를 많이 하거든요. 네. 김부겸이 한 게 뭐 있냐 뭐 이런 식으로 네. 말씀하시는 것도 있는데 아직은 잘 모르는 것 같아요. 네. 그래도 김부겸이는 우리가 키워야 되지 않겠나. 앞으로 대권인데 뭐 이렇게 네. 말씀하시기도 하고 그렇습니다. 애증이 교차하고 있군요. 예. 지금 제가 권영진 시장하고 개인적으로는 참 가깝습니다. 예. 그런데 또 이 대구 경제 발전시키기 위해서 나름대로 노력은 많이 하던데 예, 예. 대구가 이게 참 이게 오랫동안 이 권력을 가진 도시 소위 말해서 TK 정권들이 제일 많았잖아요. 예, 예, 역대. 예. 그런데 비해서는 참 대구 경제가 혜택을 안 본 건 아닌 것 같은데 오히려 대구 자체가 좀 이렇게 보수적이라서 새로운 변화를 능동적으로 받아들이지 못한 것 아닌가 이런 평가하는 사람들도 많던데.
예, 저희들도 이제 아까 이제 말씀드렸는 것처럼 네. 이제 한 당만 지지해서 이렇게 된 게 아닌가라는 그러한 시민들의 뭐 정서도 분명히 있고요. 그다음에 그런 게 있잖아요. 그 내가 가장 믿는 아들이니까 내 조금 천천히 해줄게 뭐 이렇게 그냥 내버려 두었다 대구를. 그래서 대구가 뒤처졌다라고 생각하시는 분들도 많아요. 네. 예, 그 정치권 역시 다른 데보다 뭐 대구는 어차피 찍을 거니까. 어차피 우리 편이니까 이해해주겠지 하는 막연한 거. 그래서 실질적으로 뭐 대기업이란 것도 사실 별로 없지만 그래도 이제 권영진 시장님께서는 뭐 지난번에 뭐 한 두 군데 뭐 대기업 현대라든지 롯데라든지 유치하시고 하고 있으니까 또 잘 하고 계시고 또 택시 기사분들한테 신경 많이 쓰시고 계십니다. 예, 예. 매해 저희들 그 친절 택시 뽑는 행사가 있는데 네. 매해마다 오셔가지고 음. 덕담해 주시고 음. 위로해 주시고 격려해 네. 주십니다. 네. 또 대구에서는 뭐 보수지만 그래도 합리적인 보수라고 그렇죠. 생각하시죠. 예. 권 시장이 상당히 개혁적이기도 네, 하고요. 그래서 예, 예. 뭐 인기가 아주 좋습니다. 괜찮군요. 네, 예, 네. 예. 다행이네. 예. 그래도 뭐 향후 또 차차기 예. 또 대권 또 사람 이름 모르니까 예. 예, 모르는 겁니다. 그렇게 생각하시고 계신 분들이 많더라고요. 예. 네. 이제 국제보상공원인데 네. 한 바퀴 조금 더 돌까요? 지금 혹시 몇 분인지 알 수 있을까요? 지금 20. 5시 22분입니다. 아, 네. 네, 한 바퀴만 더 돌죠. 예, 예. 한 바퀴 돌면 몇 분이나 더 30분 정도에 도착하면 되는데. 그럼 5시 30분에 충분히 도착합니다. 아, 네. 예, 예. 감사합니다. 이 공원은 지금 언제 세워진 거죠? 이 공원이 네. 아주 오래된 공원이죠. 이게 국제보상공원인데 네. 여기서 예전에 그 우리 이상돈 선생님입니까? 네. 서상돈 선생님이니까 네. 그 이제 국채를 갖기 위해서 네. 여기서 이제 전부 다 모이셔서 운동하던 바로 그것을 현장. 이제 기념으로 해가지고 만든 곳이죠. 그래서 아주 역사가 오래됐습니다. 여기 이제 종각도 있고 여기 이제 12월 31일 날에 항상 여기도 대구시장님이 네. 오시고 뭐 기관장도 오셔가지고 여기서 새해도 맞고 그렇게 하고 있습니다. 혹시 대구 시민분들이 박경민 선생님에 대해서 좀 뭐 어떤 반응? 아 요새 많이 고생하시잖아요. 뭐 제주도 그렇죠. 거의 지금 사실 정치를 좀 아시는 분들은 우리 박 교수님 잘 아시죠. 하고 박 교수님은 뭐라고 이야기해도 앞에 이제 계시지만 그래도 이 대화 이제 이거는 진보 입장입니다. 진보 입장에서도 그래도 대화가 되는 보수다라고 많이 생각하시죠. 그래서 저런 분이 예를 들어 가지고 정치하셔도 지금은 정치 안 하시지만 그래도 앞으로 좀 하셔야 되지 않겠나라고 많은 사람들 그렇게 생각하고 있어요. 왜냐하면 틀림이 아니고 다름이기 때문에 서로 이해하고 또 뭐 예전에 설전에도 나오시고 지금 또 이제 KBS의 정치합시다에 나오시지만은 이야기 듣고 있으면 진보적인 사람들도 이해가 되고 공감이 되잖아요. 그게 정치인 것 같아요. 서로가 이해해 주는 거. 맞습니다. 예, 그걸 못하면 시기가 거구도 생기고 국자도 생기고 네. 그런 것 같아요. 제가 생각할 때. 이게 민주주의라는 게 사실 네. 다름을 인정하는 건데 거기서 출발해야 되고 네. 상대를 적이 아니라 경쟁자 내지는 동반자로 생각해야 되는데 우리나라 정치 문화에 그게 좀 약하죠. 네. 다 책임이 있습니다. 그 양쪽에. 네, 그래서 제가 보는 뭐 그냥 저는 이제 택시 기사입니다만은 그래도 우리 박 선생님, 박 교수님하고 유시민 작가가 이렇게 한 번씩 이렇게 뭐 어떤 상황에 대해서 언쟁 또 하시지만 그리고 또 뭐 합을 맞춰가는 과정을 보면 우리 정치도 좀 저랬으면 좀 낫지 않은가. 그런데 너무 좀
집단으로 서로 이해를 못하고 이러니까 조금 안타까운 점이 있습니다. 예. 예. 아이고 정치합시다. 우리 선생님 나오셔야 되겠네. 아유. 그래서 제가 이렇게 모시게 돼가지고 아 정말 네, 맞습니다. 저도. 아주 영광입니다. 하고 평소에 예, 또 팬이었고 아 고맙습니다. 예. 네. 혹시 약간 정치적으로 바라시는 바나 이런 것도 한번 들어볼까요? 네? 이렇게 대구 시민 아 전체 정치에 대해서 아, 우리 예. 그 한국 정치가 어떻게 바뀌었으면 좋겠다 이런 생각 있으시면 좀 해주시죠. 예. 이거는 제 개인적인 예, 예. 의견입니다. 한국 정치가 아까 제가 이제 말씀드렸다시피 조금 틀린 게 아니고 예. 조금 다를 수도 있다. 예. 그리고 조금만 더 이해하면 예. 진보든 보수든 서로 이해할 수 있지 않겠나. 예. 그래서 조금 부자는 예. 조금 베풀고 예. 그다음에 좀 가난한 사람은 예. 부자가 그냥 부자가 됐다고 생각하지 말고 그렇죠. 열심히 해서 부자가 됐구나라고 좀 인정해주고 또 그렇게 돈 버신 분들은 좀 없이 사시는 분한테 좀 도와주고 서로 그렇게 어깨를 맞대고 살아가야만이 좀 따뜻한 세상이 안 되겠나 하는 게 제 개인적인 그게 생각입니다. 원래 이제 보수의 정신이거든요. 네. 예, 보수가 그 미국이 이게 도네이션 문화, 기부 문화 예, 이런 게 굉장히 발달해 있지 않습니까? 네네, 그게 뭐 세금 아끼려고도 그런 것도 있지만 네. 거기 이제 미국의 그 뿌리가 그 기독교 정신 이런 것들이 있기 때문에 네, 거기서 항상 자기가 돈을 번 거를 자기를 위해서만 쓰지 말고 사회와 이거를 위해서 내놓고 같이 더불어 사는 사회를 위해서 기여하는 게 굉장히 중요한 미덕으로 돼 있거든요. 네, 저는 그게 바로 이제 공화의 정신이라고 생각합니다. 근데 네. 이제 보수가 그런 좀 그 모범을 네, 앞으로는 더 보여야 된다고 생각해요. 근데 이제 이거를 국가가 세금을 전부 걷어갖고 그리고 네. 마치 그 돈 있는 사람들을 범죄자 취급하듯이 해갖고 네, 막 네. 세금을 과도하게 걷어갖고 그걸 갖고 억지로 이제 분배를 하겠다 이렇게 되면 네. 그게 이제 좀 꼭 바람직한 건 아니다. 그러면 이제 또 일할 의욕을 또 잃게 만들 수도 있고 맞습니다. 또 이게 좀 그런 게 있는 것 같아요. 저도 이제 복지를 계속 해야 된다고 생각하는 사람인데 복지를 강화하는 건 좋은데 복지에 너무 사람들을 의존하게 만드는 거는 네. 이게 장기적으로 보면 네. 우리 사회 전체의 그 활력도 떨어뜨리고 네, 또 뭐랄까 삶의 자율성이랄까요 또는 자유랄까 이런 것들을 좀 약화시킬 그 가능성은 분명히 있어요. 그건 서구 복지국가에서도 좀 나타나는 현상들인데 그런 것들을 좀 유의하면서 하면은 얼마든지 진보와 보수가 그런 문제들에 대해서 합의를 할 수 있거든요. 네. 근데 우리는 좀 그런 한쪽으로 생각하면 다른 한쪽은 아예 그냥 막 배제를 하고 이러니까. 네, 맞습니다. 이제 거의 도착했을까요? 네. 예, 이제 저기서 우회전하면 아까 그쪽 자리고 이제 다 와갑니다. 여기 이제 국제보상공원이거든요. 저기 아마 저희 촬영팀인가 모르겠네. 저희 네. 여기서 만나게. 만약에 이제 내리시게 되면 네. 이쪽으로 내리시기 좀 위험. 괜찮아요. 저쪽으로 해가지고 딱 내리시면 됩니다. 네, 제가 그쪽에 딱 모셔드리도록 할게요. 아까 뭐 종각이라고 이야기 하시더라고요. 아, 네. 네. 아유, 제가 잘 대화를 했는지 모르겠습니다. 정말 말씀 잘하시네요. 진짜 정말 말씀 잘하시네요. 그리고 네. 굉장히 평소 생각도 굉장히 많이 하시는 거예요. 네. 그 예. 기사님들하고도 이렇게 대화를 많이 하십니까? 그럴 시간이 없죠. 사실 같이 만날 예, 시간이. 사실 그런 거는 좀 네, 없는데 네. 이제 택시 기사분들의 입장에 보면 네. 진짜 택시에 관한 이제 뭐 법안을 내고 할 때 네.
실질적으로 택시 현장도 한번 체크해봐라. 그런 얘기 많이 하시죠. 예, 하고 이렇게 한 번씩 이렇게 보면 택시 기사분들은 사실 요즘의 택시 기사들은 네. 자기 정치 색깔을 잘 이야기하지 않습니다. 그렇죠. 예, 그냥 예를 들어 가지고 진보가 타시면 예 저도 보수가 타시면 네 저도 왜냐하면 손님 위주니까. 예. 예, 저희들은 그렇습니다. 이게 그 박경진 교수님 이제 유시민 이사장님하고 토크를 할 텐데 네. 어떤 말씀을 좀 해주시면 좋겠다. 뭐 누구 편을 든다 뭐 이런 거는 아니고 그냥 네. 어떤 말씀 많이 해주셨으면 좋겠다. 대구에 오셨으니까 대구 시민으로서 바라는 뭐 얘기거리가 있을까요? 대구 시민으로서 두 분에게 바라고 싶은 말씀은 두 분처럼만 해라. 우리 정치가 최소한 대화는 할 수 있잖아요, 그죠? 그래서 두 분만큼만 하시면 우리나라의 정치가 좀 나아질 거고요. 그 다음에 대구가 실질적으로 많이 좀 다른 도시에 계신 분들이 너무 보수적이라고 또 많이 생각하시거든요. 그래서 여기는 정말 뭐 보수 골통들만 사는 도시다라고 생각하시는데 꼭 그렇지만은 않다. 대구도 변화하려고 노력을 한다. 근데 어떻게 가야 되는지는 아직도 고민하고 있는 중이다. 네. 그래서 이번 선거에 어떤 식으로 표현이 될지 또 아직도 모른다. 여기도 의외로 샤이 진보도 많고 중도도 많고 그 다음에 원래 이제 보수도 많고 그렇습니다. 그래서 대구도 지금은 변화하고 있다. 그래서 두 분 평론가께서 대구에 조금 더 애정을 가지고 계시고 너무 극단적으로 대구 하면 무조건 보수다. 뭐 이렇게는 생각 안 하셨으면 좋겠고. 맞습니다. 예, 대구도 분명히 어떤 방향이든지 변해가고 있다는 것만은 사실인 것 같습니다. 하고 대구 오시면 대구에 맛있는 음식 10가지 있는데요. 네. 그것도 많이 드시고. 10가지가 뭐죠? 좀 알려주시죠. 대구에 네. 뭐 대표적으로 있는 게 이제 그 닭똥집 튀김. 닭똥집. 예, 그다음 보고불고기. 그다음에 이제 막창. 뭐 그런 요리. 그 음식들은 되게 서민적이네요. 네, 대구에서 이제 10가지 맛있는 음식을 대구 신민화 해가지고 네. 대구시에서 지정해놓고 홍보하고 있습니다. 또 뭐 더 있습니까? 뭐 예, 뭐 보고불고기도 네. 있고 그다음에 오리고기. 오리고기. 예, 뭐 그다음 매기 매운탕. 네. 그렇게 한 10가지 정도가 되는데 저희가 뭐 한 그 정도만 설명해 네, 드릴게요. 알겠습니다. 자, 여기 이제 근데 어디 내리실 예, 여기는 내리시면 될 거예요. 그러면은 내리시는 그림까지만 좀 예, 인사하고 자 감사합니다. 예, 고맙습니다. 건강하시고요. 예. 늘 예, 새해 복 많이 받으시고요. 정첩시다 잘 봐주십시오. 예, 고맙습니다.